2000년대 가요계 뒤흔들고 하늘의 별이 된 소녀. 2001년 13살의 나이로 가요계를 뒤흔든 가수 하늘. 하늘은 웃기네. 웃기는 소리 하네. 웃기네 라는 노래로 큰 인기를 얻었다. 특히 노래를 하며 의상을 체인지하는 퍼포먼스가 큰 사랑을 받았는데. 그러나 정규 1집 이후 약 9년의 공백기를 가지며 팬들의 기억에서 잊혀져 갔는데. 2010년 로티플스카이라는 이름으로 다시 컴백하며 재기를 노렸으나. 2013년 갑자기 쓰러져 뇌사 상태가 되었고. 결국 25세 나이로 세상을 떠나고 말았다. 어느덧 10주기를 넘긴 하늘. 그녀의 짧은 생애에 여전히 많은 이들이 안타까움을 전하고 있다.